गुड इवनिंग, अंदर की नमस्कारम, आप सबको मेरा सलाम। वेदिक पैन आसीनुलैन गौरव मंत्रिवर्युलु श्रीनिवास यादव गारु, श्रीनिवास गौड गारु, महमूद अली साहब, सबिता इंद्रा रेड्डी गारु, गौरव पार्लमेंट सभ्युलु पेद्दलु केशवराव गारु, जनाब असदुद्दीन ओवैसी साहब, गौरव एमएलए गारु राजा सिंग गारु, गौरव नगर मेयर गारु बंतु राममोहन गारु, डिप्टी मेयर बाबा फसीउद्दीन गारु, मना वक्फ बोर्ड चेयरमैन सलीम गारु, स्पोर्ट्स अथॉरिटी चेयरमैन वेंकटेश्वर रेड्डी गारु, अदे विधंगा गौरव कॉर्पोरेटर्लंदरिकी पेरु पेरुना ममता परमेश्वरी मुकेश मोहन गारु, लोकेश गारु मा हैदराबाद ग्रेटर हैदराबाद कमिश्नर गारु, स्थानिक जोनल कमिश्नर प्रावीण्य गारु, ఈ రోజు మనమందరం ఈ కార్యక్రమం చేసుకుంటున్నాము అంటే దానికి ముఖ్య పాత్ర వహించిన గౌరవనీయులు మా ఎంఎన్యుడి ప్రిన్సిపల్ సెక్రటరీ జినోనే ఇస్కో అప్నాయా, జినోనే ఇస్ ప్రాజెక్ట్ కో అప్నాయా, అడాప్ట్ కియా ఔర్ దో సాల్ మే ఇత్నీ బెహతరీన్ తబ్దీలీ దిఖాయా అరవింద్ కుమార్, ఐ థింక్ హీ డిజర్వ్స్ అ బిగ్ రౌండ్ ఆఫ్ అప్లాస్. అరవింద్ కుమార్ గారికి ప్లీజ్ ఆగే ఆజో యార్. అరవింద్ కుమార్ గారికి, కార్యక్రమానికి విచ్చేసిన పెద్దలందరికీ హృదయపూర్వకంగా నమస్కారాలు, ఆప్ సబ్కో మేరా సలాం ఫిర్ సే. హైదరాబాద్ ఐసీ శహర్ హై జహాన్ పే ఆప్కో హర్ వో చీజ్ లోగ్ బోల్తే హై పురానీ హైదరాబాద్ నయా హైదరాబాద్, మే తో బోల్తా హూ హైదరాబాద్ ఐసీ శహర్ హై జహాన్ పే ఆప్కో ఏక్ వరల్డ్ ఓల్డ్ వరల్డ్ చార్మ్ ఔర్ ఏక్ న్యూ ఏజ్ వైబ్రెన్సీ ఏక్ హీ జగహ ఆప్కో మిలేంగి, ఏక్ హీ జగహ ఆప్కో దిఖేంగి. ఏ ఐసీ శహర్ హై జహాన్ పే ఆప్కో हर मजहब का और हर जात का और हर ख्वाम का यहाँ पे आपको कोई ना कोई यहाँ पे शख्स आपको मिलेगा. ऐसी शहर ये है जहाँ पे आपको आज मुल्क के सारे राज्यों से आपको यहाँ के हर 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 पहचान के लोग यहाँ पे आपको मिलेंगे. पंजाबी मिलेंगे, गुजराती मिलेंगे, बंगाली मिलेंगे, मलयाली मिलेंगे, हर कोई मिलेगा. ऐसी कॉम्पोजिट कल्चर, ऐसी कॉस्मोपॉलिटन कल्चर हमारी हैदराबाद की है. इसको महफूज रखना, इसको बरकरार रखना हम सबकी जिम्मेदारी है. इसलिए दो साल पहले जब यहाँ पे आए थे, मैं और अरविंद कुमार साहब यहाँ मिलके आए थे हम लोग देखने के लिए, बहुत यहाँ पे बुरा लगा यहाँ हालत देखने के बाद. इकड़क वच्चिनप्पुडु रेंडु संवत्सराल किंदट ई प्रांतं चूसिन तर्वात चाला इब्बंदि अनिपिंचिंदि. एंदुकंटे 1933లో कट्टिन మొజంజాహీ మార్కెట్, ఇక్కడి పరిస్థితి తర్వాత ఏ ఒక్క రిపేర్ కూడా చేయకుండా వదిలిపెట్టిపోయిన పరిస్థితి చూసిన తర్వాత, మరి ఇంత పెద్ద గొప్ప మాన్యుమెంట్ని, ఇంత గొప్ప హెరిటేజ్ని కాపాడుకోవాలన్న ఉద్దేశంతో అరవింద్ కుమార్ గారు వెంటనే దత్తత తీసుకోవడం, తీసుకున్న తర్వాత 15 కోట్ల రూపాయలతో ఈరోజు ఒక బ్రహ్మాండమైన పద్ధతిలో మనందరం కూడా గర్వంగా తలెత్తుకునే విధంగా మన మున్సిపల్ అడ్మినిస్ట్రేషన్ డిపార్ట్మెంట్ ఆధ్వర్యంలో దీన్ని తీర్చిదిద్దడం జరిగింది. దో సాల్ మే బహుత్ काम किया गया है यहाँ पे और मैं आपसे वादा करता हूँ आज ना सिर्फ मोजमजाही मार्केट जो कि आज यहाँ पे इतना खूबसूरत यहाँ पे इनको इसको देखने को हम सबको मिला, ना सिर्फ मोजमजाही मार्केट आगे जाके जितने भी हेरिटेज स्ट्रक्चर हैदराबाद में है इन सबको, इन सबकी हिफाजत और इन सबको और भी खूबसूरत बनाना हम सबकी जिम्मेदारी है. हमने इससे पहले भी बहुत बार बात किया था, हैदराबाद को हेरिटेज सिटी का स्टेटस मिलना चाहिए यूनेस्को का. इसके लिए भरपूर कोशिश गवर्नमेंट की तरफ से किया जाएगा और पूरी तरफ से यहाँ पे जो कितने भी हेरिटेज कंजर्वेशनिस्ट हैं उन सबको भी मैं वादा करता हूँ कि पूरी तरह से कोशिश करेंगे और जितने भी हेरिटेज स्ट्रक्चर है हैदराबाद में, चाहे वो हमारे गोलकुंडा हो या कटोरा हाउस हो, मुर्गी चौक हो और बहुत बहुत और भी स्ट्रक्चर हैं, बहुत खूबसूरत स्ट्रक्चर, इन सबको रिस्टोर करना, पुरानी जो ग्लोरी है उसका रेस्टोरेशन हमारी जिम्मेदारी है. और जो गंगा जमुना तहजीब जिसके लिए हैदराबाद जाने जाती है, सब लोग मिलजुल के एक दूसरे के कल्चर को अप्रिशिएट करते हुए अमन के साथ, भाईचारे के साथ जो हैदराबादी शहर हैदराबादी यहाँ जाने जाते हैं, इसको भी महफूज रखना हम सबकी जिम्मेदारी है. चाहे वो कोई भी शहरी हो, सबकी जिम्मेदारी है हैदराबाद में जो कल्चर है, जो एक कॉस्मोपॉलिटन फैब्रिक है, इसको हम स्ट्रेंथन करेंगे और मजबूत करेंगे. और मैं उम्मीद करता हूं इसमें हैदराबाद के सिटीजन भी, क्योंकि
इसको बनाना तो आसान है, 15 करोड़ खर्च कर दिया गवर्नमेंट ने, बना तो दिए, पर एक अहम बात यह है कि इसको मेंटेन करना यहां सिटीजन्स की जिम्मेदारी है। वैसे तो गवर्नमेंट भी इन्वॉल्व रहेगी, बट इसको सुंदर रखना और इसको साफ रखना, साफ सुथरा रखना भी हम सबकी जिम्मेदारी है। दीनी बागा कापाड़कोवाल्सिन अवसरं मनंदर मीद उंदी। ఇంతకు ముందే పెద్దలు చెప్తా ఉన్నారు, అసదుద్దీన్ ఓవైసీ గారు ఇక్కడి నుంచి వచ్చేటప్పుడు పోయేటప్పుడు మేము చూసేది ఆ క్లాక్ టవర్ కూడా ఎవరు పట్టించుకోలేదు. అట్లాంటిది ఈరోజు క్లాక్ టవర్ కూడా అందంగా 6 గంటలకు అద్భుతమైన సంగీతంతో పాటు మరందరికీ ఇక్కడ ఉండే చుట్టుపక్కల ప్రజలకు ఆహ్లాదకరమైన పద్ధతుల్లో మరి అందంగా కనబడతా ఉంది. రేపు భారత స్వాతంత్ర దినోత్సవం సందర్భంగా ఈ 100 ఫీట్ల జెండా కూడా ఈరోజు అద్భుతంగా ఈ ప్రాంతానికి కొత్త శోభ తెచ్చే విధంగా, కొత్త వన్నె తెచ్చే విధంగా భారత జెండా కూడా ఇక్కడ ఎగురుతా ఉంది. మీకందరికీ తెలియని ఒక సీక్రెట్ ఏంటంటే, గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారు కూడా ఆయన చదువుకునే రోజుల్లో ఇక్కడే మోజంజాయి మార్కెట్ పక్కనే ఇక్కడ మయూర హోటల్ అని ఉండేది. ఆ మయూర హోటల్ పక్కనే ఇక్కడ చాలా రోజులు ఉన్నారు, చాలా ఏళ్ళు ఉన్నారు. ఆపుకో మాలూమేకే మోహనన్న, మోహనన్నకు తెలుసట. కాబట్టి చాలా రోజులు ఉన్నారు వారు కూడా, తప్పకుండా ఇట్లాంటి ఈ ప్రాంతం ఇంత బాగా జరిగినందుకు ముఖ్యమంత్రి గారు కూడా తప్పకుండా సంతోషిస్తారు. మీ అందరు కూడా ప్రజలందరికీ కూడా మరి హైదరాబాద్ ప్రజలందరికీ కూడా ఇది ఒక మంచి అట్రాక్షన్గా ఉంటుందని. ఇక్కడ అందరికి కూడా తెలుసు, మేము చిన్నప్పుడు చదువుకునేటప్పుడు కూడా ఫేమస్ ఐస్ క్రీమ్కి వచ్చేటోళ్ళం ఇక్కడ అందరం కూడా, సబ్కో మాలూమే ఫేమస్ ఐస్ క్రీమ్. సో అట్లాంటి ఎన్నో పాత రుచులతో పాటు కొత్త ఈ కొత్త జనరేషన్కు తగ్గ విధంగా మరి కొత్త తరహా ఆలోచనలు కూడా ఇందులో మరి పొందుపరచాలని చెప్పి కూడా అరవింద్ కుమార్ గారిని కోరుతూ, భవిష్యత్తులో ఇంకా స్టెప్ వెల్స్ చాలా ఉన్నాయి తెలంగాణలో. మనకి ఒకవైపు ముఖ్యమంత్రి గారు యాదాద్రి ఆలయాన్ని పునర్నిర్మాణం చేస్తూ ఉన్నారు, 1000 కోట్ల రూపాయలతో ఆ లక్ష్మీ నరసింహస్వామి ఆలయాన్ని కూడా అపురూపంగా తీర్చిదిద్దుతూ ఉన్నారు. ఇంకోవైపు చారిత్రకంగా ఉన్న ఇట్లాంటి అపురూపమైన హెరిటేజ్ స్ట్రక్చర్స్ని కూడా మరొక వైపు, అంటే ఇక్కడ ఏ కులానికి మతానికి సంబంధం లేకుండా చారిత్రకమైన అపురూపమైన తెలంగాణ వారసత్వ సంపద ఏదైతే ఉందో దాన్ని అద్భుతంగా పరిరక్షించడమే లక్ష్యంగా తెలంగాణ ప్రభుత్వం ముందుకు పోతుంది. మరి ఈరోజు ఇంతమంది పెద్దలు, అన్ని పార్టీలకు సంబంధించిన పెద్దలు హాజరైనందుకు మరి వారిని వర్షం పడుతుందేమో అని అనుమానంతో అందరినీ మాట్లాడించలేకపోయినారు. కాబట్టి దయచేసి ఎవరు కూడా ఏమనుకోవద్దని చెప్పి కూడా మీకు మళ్ళొక్కసారి విజ్ఞప్తి చేస్తూ, కార్యక్రమానికి వచ్చేసిన మిత్రులందరికీ ధన్యవాదాలు తెలియజేస్తూ, ఆప్ సబ్కో మేరా సలాం ఔర్ బహుత్ బహుత్ శుక్రియా, థ్యాంక్ యూ.